దమ్మున్న ఆఫీసర్ ఎక్కడైనా కానీ ఒకే విధంగా పనితీరు ఉంటుందని చెప్పుకోవచ్చు. సజ్జన్నారు వివిధ ప్రాంతాల్లో ఎస్పీగా సిపిగా పనిచేసినటువంటి ఒక సజ్జన్నారు ఆర్టీసీ ఎండీగా వచ్చిన తర్వాత కూడా తన మార్కు సర్వీస్ చేస్తున్నారని చెప్పుకోవచ్చు. మనం ఇప్పుడు వేములవాడలో ఉన్నాం. వేములవాడలో తాగునీటి సౌకర్యం కల్పించారు. ఆర్టీసీ బస్టాండ్లో తాగునీటి సౌకర్యం కల్పించి అద్భుతమైన ఏర్పాట్లు చేయించారు. గతంలో ఉన్నటువంటి ఒక ఎండీలకు భిన్నంగా ఇలాంటి కార్యక్రమాలు చేస్తున్నారు. దీంతో అసలే ఎండాకాలం స్టార్ట్ అయిందని చెప్పుకోవచ్చు. శివరాత్రి నుంచి ఎండలు ఎక్కువగా పెరుగుతుంటాయి. ఇలాంటి సందర్భాల్లో సజ్జన్నారు ఇలా ఏర్పాటు చేయడం కూడా మంచి నిర్ణయం అని చెప్పుకోవచ్చు. ఎందుకంటే ఇలా తాగునీరు ఉదయం నుంచి సాయంత్రం వరకు పెద్ద ఎత్తున క్యూ లైన్ ఉంటుంది. ఇప్పుడు సాయంత్రం అయింది, రాత్రి అయింది, అయినా కానీ జనాలు వస్తుంటారు. వివిధ ప్రాంతాల నుంచి వచ్చినటువంటి వాళ్లకు ఇక్కడ తాగునీటి సౌకర్యం కల్పించడం కూడా మంచి నిర్ణయం. ఎందుకంటే ఎంత బాటిల్స్ ఉన్నప్పటికీ కూడా ఇక్కడ ఏర్పాటు చేసినటువంటి తాగునీళ్ళు పరిశుభ్రమైన తాగునీళ్ళని ఏర్పాటు చేసి తన సర్వీస్ని ఆలోచనని కూడా చూపించారని చెప్పుకోవచ్చు. ఇలాంటి మంచి నిర్ణయంగా చెప్పుకోవచ్చు. ఇలాంటి సేవలు మరింత కాలం చేయాలని ఆశిద్దాం.